กินกาแฟกับหมู่ จำได้เด้นี่ ยายกัน สาวกุมภาวา บ่ฝากเงินไปให้ลูกบ่ กุมภาวาน่ะ แม่นบ่ มื้อนี้เขามีผู้บ่าวมาเที่ยวหา ฝากเด้อ สิไปอุดรอยู่เด้อ สาวกุม อันนี้ก็สาวอุดร แต่ว่าเดี๋ยวนี้ไปอยู่เชียงคาน เดี๋ยวสิฝากเงินไปให้ตากับยาย บัดนี้มาเด้อ ฟ้าวฝาก มีหน่อยสิไปใส่ให้หมด อร่อยไหม ปุ๊บปั๊บ ปุ๊บปั๊บกินพายกับยายไหม ตักพายให้มันกินลองเบิ่งหน่อยนี่ อันหวานๆ จะกินทุกอย่างเลย เขากินซัมล่า ซัมล่า มีหน่อยกินพายแอปเปิ้ล ปั๊บอร่อยไหม อะ ยำไหม ยำไม่ยำ มึงก็ยำไปปะปั๊บ ไม่ยำเลย เออ กอก้า อร่อยใช่ไหมล่ะ กอก้า เดี๋ยวยายเปลี่ยนหน้ากล้องใหม่ก่อนนะ แม่ว่าเสาโทรศัพท์ก็บ่ได้เอามานะคะ แม่ว่านางก็เก่งก้าเก่งกา นางก็ใส่มือถือเอา เดี๋ยวบอกกด ปุ๊บปั๊บ แซ่บๆ กดซิมเบิ่ง เอามันซิมเบิ่ง เอามันลองเนี่ย ลองเนี่ย ชิมดู เดี๋ยวจะติดใจ เอาเมื่อกี้คือว่าขอกาอยู่ว่าซั่นน่ะ นะ ชอบเปรี้ยวอ่ะ ตักเอง เออ มันหูว่าของแม่มัน เออ ดี มันบ่กินของยาย เอาซ้อนยายขึ้นมาซั่น บ่มี ข่อยยังบ่มี เฟซข่อยตาย สมาชิกหลายหามึงเอ้ย เฟซกูน็อกแล้ว บอกว่านี่ขึ้นไปโพสต์เฟซให้แน่ เดี๋ยวเด้อ อัดเทปอยู่ ไปบ้างนะคะ ก่อนยาย อัดคลิปอยู่ มาเด้อ ไผสิฝากเงินฝากมา ซื้ออัน ฝากจักหมื่นหนึ่งนะ เอาไปให้ลูกสาว อันไหน เฟซเท่าไหร่ก่อน เอาเฟซอิหยังก่อน ซื้อยาย กัญญา กัญญาหยังวะ มันมีเขามาอยู่ แต่ว่ากูบ่ทันได้คิดว่าเบิ่งจักคน หลายคนอยู่ แอดกันเอาไว้ทำไม เอ้ยก็จำชื่อเราได้ว่ากัญญา แล้วไปค้นหาเอา แล้วก็ไปแอดเราใหม่ เฟซใหม่ อร่อยไหม อะ ยำไหม ยำ เอ้า มันโหลดบ่ได้บ่ Waiting for Wi-Fi ไปสั่น โอ้ย บ่แม่น ของโตตั้งค่าว่าสำหรับ Wi-Fi อย่างเดียว โตต้องไปขีดคำว่าตั้งค่านั่นออก บ่ต้อง Wi-Fi อันนี้บ่ ไปหม่องการตั้งค่ามันน่ะ เพราะโตตั้งค่าไว้สำหรับแต่ Wi-Fi มันก็สิโหลดบ่ได้ไง มีหน่อยก็ถ่ายไปถ่ายมา เบิ่งเอาเด้อ เวียนหัวก็ซ่างเด้อ มาเบิ่งอัพปุ๊บปั๊บนี่ บ่ต้องไปเบิ่งผู้อื่นเนาะ เบิ่ง ตั้งแต่เบิ่งปุ๊บปั๊บอย่างเดียวเลย ปุ๊บปั๊บ โชว์ลีลาในการกิน ยายก็สิหลงไป ยายก็สิเสือกหลงไปเอาอันแก้วกาแฟยกขึ้น กล้องก็สิหงายเงิบอยู่นะ อร่อยไหม ปั๊บปุ๊บ ปั๊บปุ๊บ เป็นไงเรียนยาย เรียนบ่นานดอก บ่มีหยังเฮ็ดหลาย เดี๋ยวอาทิตย์นี้เขาทันได้ให้คลิปติดใหม่อยู่ เขาบ่ทันได้ให้เนื้อหาสาระอิหยังเลย ผัวข่อยก็ไปเว้านำครูว่า เขาก็อยากเรียนต่ออยู่ แต่เขามีอันปัญหาสุขภาพ ครูก็เลยว่าให้เขาไปพักผ่อน ครูอันนี้นะ กับมาเรียนเลยว่าเสียดายเขา เขาดุติ๊กว่าซั่น เออ ในดินแพงล่ะ มันทำหล่นแล้วไม่เอาแล้วเนี่ย ไม่เอา เดี๋ยวเอาแล้วเนี่ย เห็นบ่ล่ะหม่องตั้งค่า กำลังอยู่ เพราะตัวเป็นตั้งค่าในการอัปโหลดเป็น Wi-Fi อย่างเดียวไง มันเลยอัปบ่ได้ เบิ่งมันกิน รีบกินนะ ยายน้อยแย่งนะ แล้วยายเอานี้ทิ้งนะ อันนี้ไม่กินนะ อันนี้เอายาใบหญ้าแล้วนะ ไม่ต้องให้กูนะ นี่เด้ กะปิดตัวนี้ก็มา ออก Wi-Fi แล้ว กับอัพจากเน็ตเข้าบัดนี้ มาชนแก้วกันปั๊บ ชนช้อนกันเร็ว สโกน มาเร็ว ตักมา สโกน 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 ยายยกแก้วไม่ได้เดี๋ยว มึงหลานก็บ่เชื่ออีกได้ไหม สโกน โทรบ่ติด กด โทรบ่ติดต่อ โทรบ่ติด ห้ามด่าก็ซ่างเด้อ ส่งข้อความทิ้งไว้ 2 มื้อยังบ่ตอบกูอยู่ ปอบมึงอ่านก็บ่อ่านอีกต่างหาก มีหาสแต็กยังโทรศัพท์วะ บ่แม่นมือถือเด้อ ลางเทื่อโต๊ะถือเนาะ ปุ๊บปั๊บ บ่ฝากหยังให้ลูกอีหลีติยาย บ่ ก่อนสิเก็บเงินคือจะบอก อีห่ากะเทยขึ้นกรุงเทพฯ แต่มื้อวานนี่หลั่นล้า แต่มื้อวานแล้ว อีลูกข้อย มื้อนี้ผู้บ่าวเขามาสิฝากเงินไปอิหยัง ฮะ สิพากันไปเที่ยวพู้นกว่าพี่ ไผ ผู้บ่าว ซุ่มแขก มาจากประเทศไอซ์แลนด์ ลูกสาวข้อย อ๋อ มันสิได้อยู่เห็นเจ้าบ่ พอดีเจ้ากลับไปมันก็ โอ้ย ข้อยไปกับกลางเดือนแล้ว กลางเดือนนี้ล่ะข้อยขึ้นอุดร แล้วข้อยไปอยู่โดนอยู่ ข้อยสิไปใส่ลูกเต้าข้อยอยู่หั่น ข้อยสิเซาอพาร์ตเมนต์อยู่ อพาร์ตเมนต์ก็ถืก 350 รายวัน แต่ว่าเฮาอยู่หลายมื้อ เขาลดให้เหลือ 300 มีคนมาเปลี่ยนผ้าปูเตียงให้เรียบร้อย ห้องแอร์เรียบร้อย คันว่าอยากเปลี่ยนก็ไปอยู่นำนางจิวนี่ บ่ ข้อยก็มีนั่นมีนี่ของข้อยอยู่ หาข้อยมีกอกมีกิ๊กไปซั่นเนาะ หากิ๊กเกิกมานอนห้องเฮ็ดจั่งใดยาย เอาก็ไปนอนโรงแรมกันนั่นแหละ เอ้ย บ่แล้ว เปิดอันอพาร์ตเมนต์ห้องแอร์อย่างดี เตียง มีนั่น มีทีวี มีตู้เย็น ห้องน้ำ มีน้ำร้อนให้อาบพร้อม 300 มาเถอะแม่ สิกกไข่เบิ่งเบิดมื้อเบิดเว็นพุ้น แฟนคลับสิว่า หมาเห่าไปตอมแห้ง หาแม่หน่อย เอาผู้ว่ามาอุดร อย่าลืมอัดคลิปนะ อย่าลืมอัดคลิปนะ โอ้ ผู้สั่งหมาเห่าไปตอมแห้งเด้ แฟนคลับสิว่าเด้ มื้อนี้มันป่วยเด้อ บักโตกิน ปกติส่ำนี้บ่พอมันเด้อนี่ มันป่วย ตกลงยายสิไปเรียนเรียบร้อยบ่ ไป เจ้ายื่นน่ะบ่ ตกลงยื่นระเบียบแล้ว แต่มื้อนี้ฟังเสียงอันนามีว่า อันยาฉันได้ยินอันเดชว่าเธออันกันแบบนี้กันยาเฮ็ดได้ กันยาเฮ็ดได้ เขาว่าจั่งซี้นะ ประมาณนั้น เออ เขาบอกว่าพวกเธอไปเรียบแล้วเป็นจั่งใด ก็เลยบอกเขาฟังว่า เออ เป็นจั่งใด กูบ่ได้ไป Fick Information de 111.225 เขาเอา 25 คนแค่นั้นนะ แต่ว่าคนไปตอนนี้ 300 กว่า เพราะว่าไอ้พ้อกันกับไอ้ โอ้ หามึง กูลืมชื่อเขาอีกแล้ว เด็กน้อยรุ่นน้อง เออ กูเห็นมันอยู่ ไอ้ที่มันขับรถได้ เออ พ้อมันมื้อนี้ ไอ้ปุ้ม บ่แม่นไอ้ปุ้ม อีกคนนึง ไอ้ปุ้มกับหมู่มันอีกสามคน เออ สามคนมันน่ะ ไอ้จ้อย อยู่ร้านไอ้แอนน่ะ เออ เออ ฝึกงาน ไล่กันมีแต่อันงามๆ สามอัน เออ มันฝึกงานอยู่ร้านไอ้แอน แต่ว่าซ้ำนี่ล่ะเป็นแต่ได้ หัวเขากำลังไป Jag tror inte jag ska ha มันบอกว่าโอกาสได้ยาก เพราะว่าคนทั้งเบิด 300 กว่า เขาเอาแค่ 25 คน อาระเบียบจัดไป ขึ้นอยู่กับอาระเบียบนำ อาระเบียบจัดไป แต่ว่าคนนั่น คนอยู่หั่นเขาสิคัดเลือกเอา ครูนี่เป็นคนเสนอ มาเสนอให้กูเอง อาระเบียบเสนอให้กู เสนอเหมิด พวกนี้ก็เขาก็เสนอ แต่ว่า ครับ ครับ คนหลายโพดว่าซั่น ไอ้นี่ว่ามื้อนี้ หนึ่ง พวก จ้ะ จ้ะ อันนี้ของ พวกมุสลิมเขาบ่ทะเวตตาแล้ว ผู้หญิงผู้ชายทะเวตตาบ่ได้แล้ว แต่ว่า มันต้องทะเวตตา ผู้หญิง ข้อยว่าพวกแขก ดูแลผู้ชายได้ พวกแขกนี่บ่ได้ดอก เพราะว่ามันยาก เพราะว่าพวกนี้เขามีกฎข้อห้ามทางศาสนา สอง ที่ไปเหมิดน่ะ บ่แม่นจบเป็นเซียเหมิด ที่ไปฟังครูมา พา บางคนก็ไปฟัง ไปอบรม เออ เขาให้เด็กน้อยนักเรียน บ่แม่นเด็กน้อยนะ บ่ต้องรับ คันรับแล้วมันขาดตอนในการรับ เขาถีบโตขึ้นนะ คันบ่ถีบโตขึ้น สิบ่มีสิทธิ์ จากลิงช้อปปิ้ง ลิงช้อปปิ้ง เขาพาไป เอ้ย แฟนคลับบ่ บ่นะ ลิงช้อปปิ้งก็บ่แม่นไอ้นั่นติ บ่มีไผฮู้เบอร์โทรปู อย่าไปรับแม่ คันไผที่ติดต่อด่วนหยังก็ส่งข้อความมาก็แล้วกัน ลางคนก็บ่เบิ่งเฮาได้ว่าเฮาอัน เฮาสิรับบ่รับ กดมาแล้ว ปานเฮาสินั่งถ่าเพิ่นรับอยู่ผู้เดียว หลานบ่กินมาฟังยายน้อยจ่มบัดนี้ มันป่วย อีปุบปับ มันป่วยแข่งกันกับยายมัน เดี๋ยวสิไป เอาเงินใส่ในกระเป๋าเสื้อ สิไปเชียงคาน ว่ามันนั่งสิเอากินนั่งแล้วก็เอาไว้แล้วนะ เพิ่นเอามือหน่อยๆ เฮ็ดจังซี่เบิ่ง ตบ ๆ เดี๋ยวไว้กันไว้ ฮู้จักมัน มันบ่ได้ทำท่ามันบ่เอาเด้ มันเอาอยู่ แล้วมันฮู้เด้ของของเขา ของตัวเองอะ โอ้ย โอ้ย ฮู้จักกูหน่อยไปมันสิว่า ซุบมึงบ่ทันกูดอก เช็ดออก ให้หน่อยไปตัว อันที่หกอะ มัน โอ้ย เช็ดออกให้หมด เช็ดโต๊ะออกให้หมด มาเรียว่า เธอมีอันไลน์บ่ จั่งขอไลน์แหน่ ก็เลยให้ไลน์กัน แต่มื้อไปลาครู เขาไปพอดีมื้อเจ้าออกมาวิทย์ ข้อยไป ข้อยจองเวลาหมอได้แล้วนะ เพ อได้หมอแล้ว ข้อยก็เลยไป เฟซลาวก็มีเด้อ แม่มาลี มี แต่ข้อยบ่เล่นเฟซนำลาว แต่แฟนคลับข้อยก็หลายแล้ว โอ้ มันบ่ให้ มันให้ waiting for Wi-Fi อย่างเดียว อันนี้ เด้ ย่างความไปใหม่ รหัสมีอยู่ บัดนี้น้อยข้อยมีไลน์เด้ ข้อยเล่นบ่เป็น แหม ปอบคน มันเล่นง่ายกว่า ไลน์มันง่ายกว่าเฟซอีก แต่ว่าไลน์นี่ข้อยสิเล่นแต่กับคนสนิท ข้อยบ่อยากให้เขามาหลาย เบิ่ง มีไลน์ข้อยก็มีอยู่ แต่ว่าข้อยเล่นบ่เป็น ข้อยเอาชื่อ ข้อยสิไปเบิ่งว่าเจ้าใส่ชื่อหยัง ข้อยสิแอดเอา ชื่อเก่าข้อยล่ะ แต่ว่าข้อยเล่นบ่เป็น ข้อยสมัคร ข้อยมีชื่ออยู่นั่น ข้อย อีหยัง มันคือ enter passcode นั่นแหละ ข้อย เจ้าบ่ทันได้เข้ามันเนาะ ข้อยบ่ทันได้เข้าไปติ เซาๆ คันเจ้าบ่เป็น เอาแม่นเฟซอันเดียวพอแล้ว เออ ต้องเล่นหัวมัน เจ้าเบิ่งแน่น่ะ แต่ขอความเขาส่งไปอันหนึ่งน่ะ ข้อยส่งไปเจ้ายังบ่อ่านอยู่หั่น เล่นแต่เฟซล่ะ คันข้อยโทรหา กูจักรับแน่ยายหา กดตัดของเขาเฉย อุ้ย นั่นลูกกู เอาก็โทรมาเบอร์ตรงๆ เพราะคันเจ้ามีธุระอยากใช้สอย บ้า ที่เมืองไทย โทรตรงๆ ก่อน เตรียมเงินค่าโทรไว้ก่อน ไอ้ปู ให้พ่อใหญ่อันซื้อบัตรไปพ่อใหญ่แล้ว มื้อเช้าถามเอื้อยว่าบัตรอันนี้มันสิสมัครจั่งใด โอ้ย กูก็เซาใช้บัตรเอเชียคุดนุโดนแล้วเนาะ บัตรอิหยัง บัตรโทรศัพท์เอเชียน่ะ โอ้ พ่อใหญ่มันเทคนิคสูงเนาะ อ่ะ ให้เบิ่งบรรยากาศนิดๆ หน่อยๆ เดี๋ยวแม่ใหญ่น้อยก็จะกินกับหมู่ไปเรื่อยๆ แล้วจักหน่อยก็แยกย้าย เวสาก็เจอกันนะจ๊ะ รักนะ จึ๊บจึ๊บ